啊係啊，各位聽眾，歡迎來阮檳城福建的節目。這个禮拜咧，頂一禮拜聽幾個是爽哦，歡喜到無來做咱特別嘉賓啊！這個禮拜是講實在欲共人講啊，我人這禮拜欲講的話題呢是關係到。當然網頁裡面出一新的節目的，無電視機有通看的，特別佮啲網頁會看的。所以我咧都會看，有人啊捌看過人，你就來共阮講，共阮傾咯。啊，頂個才一禮拜過啦，所以你使慢慢看，別等咱是個你個使落轉來第二出。當然我介紹我特別嘉賓咧，這少特別嘉賓有看咧喎，當然有看，這是有看人是啊海南雞飯咯，歡迎轉來海南雞飯。 Hello，海南雞飯這久無來啊，嗬？啊。歡迎啊！係啦，我看到你名我都不得了。冇啱未 topic 啊。哦，你不要 suggest 淡薄 topic 去我的 forum 位啊？我都毋知愛 suggest 啥物。你家己想，你家己講講啥物咯？了，OK。抄我地衫。抄我地衫，剛才人未聽抄我啊，老細。OK，了第二嘉賓就是老細。厲害，還能給補。老細哦，二三。二二三是金我想會記我是會抄完。無啦，我暑假都笑一條 Christmas。 Hello。還沒我聽到呢個。啊，我等陣我講聽的是當今，誒，等陣我未看咧。啊，等陣 start recording。Start recording，OK。啊，這個 and 各位聽眾歡迎，我個放過一擺的 music 好咧，Ustream 的人，Ustream 的人，歡迎啊！Play 得咯啊！歡迎歡迎來阮檳城福建到佇鹿港的人，歡迎！你看到我 sound effect 啦？無，當今咱是按呢嘛？啊，海南雞飯啊，我想你，這是咧檳城韓面哥。就是同我成日講嚇，按怎成日有兩個聲呢？反正。啥物兩個聲？啥物叫兩個聲？那同我成日咧，彼个，嗯啊，我成日你你國開啊，你 Dream Girl 來看，because 講你看 episode 一個看個講嘛。哦，你是按呢啊？彼聲音是按呢啊？哦，OK。我琴日 post。嗱，我諗看，我講嘅這齣戲咧，就是我這邊店嘅就我先老搞呢。啊，等陣我啉水就先。我無看 video 啊，走來房間出來講啊，我的 computer 都外口。哦哦哦，欸，你講看，你講看啊啊，海南基本介紹這个啊網頁啫，講 about 這個 Malaysian Dream Girl 到。哦，這个，OK。Malaysian Dream Girls 伊是欲揣 models with personality。成個話呢啦，得就。 Hello。嚇。係咪成日錄呢？你都 model with personality 咪是話咯。做咩做咩都扮鬼，做咩都扮鬼嘅事。我不。你成日你鬼愛出來啊！你 model 嘛，你講我面成鬼嚟嘛，係嘛？model with personality。按就講，按就講，福建話就講 model with personality，model 福建話就講。 model 嘛是 model 咯。 model 是 model。啊，做緊 model 係有。啊，冇得。冇得意啊，唔冇得意，我不要講啦，無啦咩咧，翻嚟跟你啦。咱講你 model，咱平常平時平時咪是講 model 嘛，做 model 嘅啊。伊是欲講你 model 係閣有 model 啊，愛閣會曉𠢕講話，閣有啥人緣啊？啊，𠢕講話了，哇！閣好看，閣好聽，穿衫閣媠啦，閣瘦啦，啊，有頭前閣有後尾啦，閣會講啦，閣會幹啊！閣會幹，無啦，彼間咧咧是檳城檳城的韓面哥啦，你有一句聲咧，大聲咧點？做咩時候無聲呢？反正。擼啦，擼就出去個卡啦，出去個卡啦。講聽到，直直你成電的聲咧，講海南雞飯。嗯。哦，我 interference 啊，你用 wireless 啊？啊，海南雞飯嘅，我聽到，直直係咯。無啊。有啦，聽到這邊㗎。有我聽到本身定聲哈。哎呀，你是邊個？你就是變啦啦，你就變咧韓面歌啦啦，你你是紅啊出電嘛？ OK，無了嗬。啊，較無較細聲啦，當然無啊。啊，較細聲了。有個特別較細聲個。你老細你捌看過啊？邊個？嗯，我毋知啊。邊個？啊啊！你捌看過咧？這個我問你阿鳳媽個對。阿鳳媽有佇做邊啊？我無太落佇一處，我無交代嘛，不得呀。啊，明見明見 S 刀，我記講 S 刀。阿鳳媽有看？阿鳳媽也無看，因為這個無真少人會知嘛。你我唔知是你。你你的網頁，我到你網頁是看到的，有時講你講愛講這個 topic 嘛，所以講減看者，你夠談講嘛，我都無講。你你這這個這個就是咱 OK，咱講下伊是按怎啦？這這個啊，Malaysian Dream Girl dot TV 啦，這網頁啦，Malaysian Dream Girl dot TV 啦，你去看，你是經樣經啊，水水查某咧是到啊，在做 model 啦，穿衫 fashion model 是你 runway model 咯，了伊。伊個啊，等下啲 more into backstabbing, bitching with each other on the show。等陣我較讀你阿花出來，阿花有看下，阿花你有看下，阿花你有看你使插問講嘛？你來講阿花。阿花你欲，阿花你有看阿花，阿花你看會使講嘛？等我看看伊有幾個，有嗎？你來啦。嚇！我阿花我拍你啊，我拍阿花做 modeling 呢。阿花真久無來問啊嗬。你叫人嘛熟嘛一手。OK，然後講聽，伊伊是安怎呢？伊是伊是經啊，這一看咧是樣吹吹吹進來，看咧在吹彈雜誌，看咧是樣到啊去去攝影，逐逐禮拜無相嘅 challenge 咧是去大食個咧 reality show 可能，咧是啊 reality reality，hello 阿花，hello，等陣等陣，OK 阿花來啊。啊，咧是伊就是去當今，樣是希望嘅。我只看第第七 episode 時，還是就只一講來講去啊，你心理啊，佮你啊，人幾若聽到講來講去啊，所以可能咱較講你，因為因為這這咱當咱當然毋是看第四 episode，我第一新 episode 都予人知，咱係你這這 show 是過一禮拜，所以伊逐逐逐擺一禮拜 post 兩道遐啊啊，還能幾杯？哈，拜四佮拜六，拜四佮拜六 post，所以伊伊是拜四 post 新 episode，還是拜四 post 一半？拜四。伊 every 拜四有新的 episode，拜六閣有新的 episode。哦，OK，所以一禮拜 post 兩道啦。所以當今拜到等人看時，有可能是 episode 毋知只濟咯，19是幾就濟去無，毋是19 episode 9是 10 啦。因為當我這這毋是很很屌棒嘛。所以阿花都對來未阿花？對來了。 OK，你有看啊？Malaysian Dream Girl？你介紹的嘛？哦，哈，OK OK，當今拍個剪個亂咯，當今，所以當今咱咱頭前講起，咱頭前講起，咱頭前講起，伊頭前是咧，予你揀的咧，咧選的咧人的是呢，就是有一個咧出名 blogger Kenny Sia 咯。特別我較袂打哈呢，Kenny Sia 若是你聽這節目咧嚇，我我袂叫我予你機會起來講。了了啊，Kenny Sia 了個另外一個 model 係咪名？我唔唔記名，另外一個 model。啊，Elaine Elaine Elaine 咩頭？嚇，Elaine 啊，了個另外一個 Jimmy Lin，係 Jimmy Lin 嚇，make up 係 stylist，嚇 stylist 嚇。伊個伊個講的物件咧都較 because 是 professional 啦。了 Kenny 這麼想跟 Kenny Sia，唔係 because 出名是有時啊。OK OK，even 佮 Kenny Sia 家己吼，本講話伊人敬伊。 because 是出名數，because 是出名咧，一個伊伊想啊𠢕講話數。無，because 吼，你知這個這個 show 的 sponsor 吼，one of them 就是彼個啊咪 not not ad 啊，彼個毋知啊。哦，彼個 blog 的，哈哈哈。啊。樣叫我去看嘛，because 樣講就是你欲 link from 你邊頂你 show 係你特別 join 樣係你我我插埋我講哎呀插嘅你就我家己講嚟，我家己線，我咪插你毋知趁個咩五百五百係，但是你趁你就是 link 嘢趁五百係。會撥會撥啊！有人毋知接講你個五百啦，毋知啦。毋知啊。趁個 text 一包，那時那時我都個 text 一包。我到一頭買啊，我講愛插計，我一頭講嚟啊，แล้วแล้ว咁樣咁樣，我想有啊，because 我想講可能是講有時候 link 嘅 website 咪是 link 嘅咯嗬，然後我就是 link 嘅時候，咩事呢？我早幾日打嘅時話。我人無事嘛，我早幾日禮拜所人無事，然後我就到啲名稱去困咗一隻，有時我是去揣到到啲咧 Facebook 位咋，所以我就啲 Facebook 看到啦。當我換 camera 者，攏知唔知我係換 camera 嘅？我實在換爽了，是個，安尼，等陣。那時我就去看咧，我是琴日甲人講看，叫人看看有看人咧，使 discuss about 你 dream girl，伊頭頭整嘅時，我是講一樣樣查某甲了個甲了個 OK 個，成個個 get along 個了個啊，當佢拿來下出了，伊捧沙出了就，所以伊攏就是要注意去啦。是講咱聽這 episode，咱去聽，咱個做個第二出個 final 是咱個做第二出個啊，或者咱聽咧啊，變成韓面歌嘅時啊，第二出變成韓面歌。阿咪報告新聞 change camera 哦，阿主講是報告新聞呢，Selamat sejahtera。哈！Kenny 姐，哦，我講，哦，我講 Kenny 姐 trying to 哈，我 sorry Kenny 姐，if you're listening 啊，我無插你，若是你不要聽好講話，你家己隨人歡迎我，你聽啊。啊，Kenny 姐，我是講 Kenny 姐，阿莫使講。一代也 blockers 咯。唔要緊嘛，popularity 較 popular 個。我無，我唔是講伊無好物件，我是講講 Kenny 姐，阿莫使講啦，唔是我講哈，阿莫使，阿明 Kenny 姐，阿莫使聽講講你 Kenny 姐 trying too hard 啊，to prove he's a man。無啦，我唔知伊是講我實往時伊講嘅物件，唔知是真正伊欲講還是 producer 叫伊講嘅，你知哦？我感覺是哦，because 嗬，你知哦，你看伊代伊 blog 寫的嗬，before 這 show start 時嗬，伊代伊 blog 寫的物件嗬，甲舊甲你看伊大 show 時啊，寫無相嘅哈，我就是我知。寫時伊講咩？伊講 I know nothing about this，什麼使個唔使個了。特別伊大甲平時伊做甲伊誠 pro 呢款，伊講 photoshoot 你特別按呢款按呢款啊，了伊看人做咧 lingerie 的 photoshoot 時嗬，伊大邊 comment 講啊，這間𠢕 post 𠢕 post 𠢕 post，特別伊看小影時，伊講啊，actually 無講這𠢕 post，甲了伊講。 So OK, Kenny 先若是你有啊，或者第二處是 Kenny 先若是你學講福建話，你不要講福建話特別無法度啦。特別你講若是伊是 Kenny 先是 KL 啊，人哈。啊，沙巴是沙拉瓦，別記啊，沙拉瓦古晉嘅古晉。按呢有可能伊曉講嘛？若是講伊有啊，若是伊有通知著我哈啊，還來毋記背啊。你你啊，人個 arrange 起來，because 我袂伊家己講，你知咱個個外口看，咱看佢講嘛，所以啊啊無使，咱會使有 opinion about 伊 show，because 咱看到 show 伊 present 按怎，就是 present 按怎嘛，所以咱是講這這物件，咱袂使相信一方面看個了，但是你看我逐逐日，你看你講邊個福建啊？但是你看我來講，你知講我有當時會無歡喜，你較就是講我是一個本身的小弟嘛，對毋對？對。是講咧，我這邊是會吹掉，這就是因為我 depression 呢，就我對 depression 是只激死我呢。點點 hati saya nangis，點點 hati saya nangis。有時候啊，所以特別我講 present 你看到外口是 not necessarily 是個了 the full story，但是我會講 about 佢查某樣啥後尾拄來就做來就做去的，有可能是這個 producer 叫人講啊，是叫人亂的，你知哦？那是調啲嘢嗎？哈，小調啲好像伊人愛做，伊人愛 show drama 咯，drama 咯。我特別當嘅是伊伊 interview 人一叫一叫啊，一叫一叫邊講講講講啦，你把多 camera 是講個落，多 in front camera 話做個落個落落好落好吧。After that interview 人上是哦，佢咧是 backstabbing 咯。講個講個無一地好，係啦，少少少 drama 咯對呀。So 特別你知啥物事？這個就是 whole reality show，就是 based on 這個 conflict of human being 來做 story 嘛。Sorry 啊，不要講佢哋學緊話。 Especially 嗬，伊人 call 電話對伊人嘅廚師。 Yes，我特別當時叫 Cindy 啊，Cindy 哦，啊，伊共伊爸講，我老。係啦，我本未當，我看個未笑啊。我不知道啊，我跟他們不一樣的。哇，天啊，我笑你講。我咧個講咩啊？然後伊爸問伊講為什麼你哭不用哭的？你講啊，伊講有時你看的物件吼，有的是食食食好，有的是加加好。伊講有的做出來呢，伊家己講呢。係咯，係家己講嘅咯。對咯，對對對對。啊，特別咧，我是會講啦，我是會講啊，有人是有當時咱看到是，你做咩事看到伊無好一面啊？就是做咩事啊？伊 editor 伊 producer edit 出來嘛對。對。所以你看到你講咱當看到是咱若啥個無熟 Cindy 吼，特別後尾人講呢吼，特別你知毋知是？伊這是按呢咩？那是咱看到一邊的，樣大面厝大呢一個禮拜吼，咱看到無得是幾分鐘的了就，伊掛掛掛出來先掛出來先人這個，你成日你講呢，Kenny 啊，咱看 Kenny 成個未笑看伊攏攏講完，反正講別人 fashion 啊物啊，you 啊，you not very pretty，your face is not very pretty，然後是像你。伊 producer 叫伊講還是叫伊做像伊 style 呢？反正咱嘛毋知吼，咱就問 Kenny 個知嘛。像伊人講啊，somebody 無做 housework 啊，咪咪個了，伊 camera 都無 show 出來。特別係你咧，係你個有可能，我咱是袂使講，無 Cindy 真好，咱敢若人是有願意，咱毋是人講，是講咱無看到 full picture 咯咋。所以咱會使講有可能我就我阿家啦，咱袂使講決定講這就是啥物嘛？欸，各位聽眾，若是講攏無看這個戲 show 的人，攏就聽我成日誠咯。甚至是講你無看這個 Malaysian Dream Girl dot TV 咧，你使去看，放來看，看咧你是差無來講個較有意思。但是講你攏莫看咧，跳 skip 去 next episode 會使啊？下禮拜個都對來聽過啦哈。我攏講啊，別項物件是講咩啊？政治。阿 John 阿 John。哈，阿花講。 OK，阿花這邊啊，我特別當下時，阿咪就我特別當時，伊人。伊 judges 講 OK OK OK，嚕嚕當裝好啦，elimination 的時候，一個查某出去嘛嗬，啊對對哦，伊後尾查某個咧成個嘅阮，我我點點，我特別好大邊諗就，哇！個可能個肚腩嘅驚嘅。伊人啊，講人種嘅較濟啊，真正舊計死啊，無無口看，我真舊計死啊，後尾毋知就歡喜啊，你出啦出啦，歡喜啊，無死啊。對咯對咯對哦，我 feel 到我 feel 到應該。該夠做戲啊！伊人，入物該袂當你徛到點點啦，無出聲啦，咱就後底咧一人吼，後底咧個一人吼，然後後底咧甲你人家對著吼，咧攬掉一對啊！哇，看咧該該嘔水哦，該。特別是敢若這個爾，毋是敢若這種爾，真濟 reality show 敢若較濟按呢款爾。是啊是啊是。伊是播你明明出啦出啦出啦，伊人加真夠計死的。甲你對，甲你講個真正好真好哦，了過後就是予你出了啦。是按呢款爾。特別好，特別伊毋是喎，伊個是人 vote 毋是啊，用彼个 SMS vote 嘛？誒，對啦，特別 SMS 講你講人袂做跤手咩？人就無看著啦，對。嗯。特別我是話 SMS 做跤手是較少，我是話說要用欲 edit 好就出啦，要 edit edit show 出來就變做無好的很去咯。啊，有因為 before 你一看別個啊，reality show 伊有講起啊，講伊下這個人做咩 character，伊就是 edit edit 伊啊，edit 到伊變按呢款的人去。伊就別項伊無放出來了。 If anyone 話，if let's say 我是 one of the girls there 啦，let's say 嚇，啊，我是其中之一，然後我就徛到後尾邊吼嗬，我家己頭後尾邊笑咯，因為伊 camera 看到我，你咪伊 edit 嘛，是唔是？夠屌，錯咁啊錯。我同你講，佢就俾 camera 佢只對了你聽，你得人你一人笑嘛。老細，大選，咱大選變兩學緊 Dream Girl 了嗰時。係咯，唔是變，咱唔是 Dream，咱是含變。咱是按呢。好白，好白。你看我 camera，你看我 camera 是按呢，可能啊，我特別看 camera 是。You keluar！我 imagine 伊伊人個了個了好了去我邊笑嘛，了行過你查某就就那乞到的，哇！該該歡喜了，你出了。特別人個了咪是人個了咪是袂當佢，這一人袂心理出嘛。特別特別，若是講 OK，人人咪講 OK，你講 maybe Cindy 毋是按呢款的人啊。特別 if Cindy 真正是按呢款的人啊，你嘛是希望伊出。是啊是啊，我是想講伊有可能，我本身是感覺到按怎就，伊人會告訴我第七個 episode 起啦嚇，我 feel 到伊人，等陣我啉水者。第七個 episode 起，伊人我 feel 到伊人有咧讀對人冊對人冊的人，佮彼个阿毛冊人分開的。你拉啥？啊，冇個份啊，赤半開。我 feel 到人當間 separate 就是 different group 呀，一間一間一間。我看伊一間，敢若是咧長人，較長人，淡薄別不咪講紅毛話啊，敢若出一間，你係你開要講紅毛話個一間，even though 係你 Ringo 講係你 blogger 啊，伊嘛是啥，伊較會曉講紅毛話，所以伊較參加下另外一隊啦，伊較係你。等我哋去看 website 看伊名名，一間把你個就選出去啊，咪講你頂住啊，Valerie 啊，Valerie，我就是個 Valerie，actually 我 favorite 我是就是個 Valerie，我就是個 Valerie。 Valerie panggil I, panggil I. Saya saya interview you，伊毋知有講福建話，講是半支那，伊是支那，個毋知咩卡達山啊啥物嘛，一般啊啥物。知，我知伊講話就是個啦。啊，like this 啦。啊，說哎，saya 啊，唔對，I swim pura-pura swim 啦。Thank you. Thank you. 仲我特別等下寫叫雲南保漢尼啥，咁你不要講雲南，不要講木話啊，個我就會跟你講雲南話就係。係啦，特別特別做咩事啦？做咩事啊？不要講到話是不要講啊。個問家個要死啊！但我有啦，個個個前 braces 喎，看那個。我都去一直會談我奇怪，做咩 model 會使穿 braces？會啦，特別你唔是 permanent，你都唔是 permanent 嘅使。特別我無我佢暑假伊本來都買呢，我 feel 到啊，我我咪講無暑假啦，人講我講我真正暑假嘅人佢若 can 咯，啊，look，啷啷 favorite 咯嚇？有啊有。你 favorite 是誰？Valerie 啦。 Valerie 啦，我就選出了，你第二個 favorite？啊 J。啊，這我是改本啦，這是 standing by Zura 呢。哈，這我感覺伊有彼個 quality。伊 quality 伊夠講話咧，伊 even though 伊有成個袂俗，講講彼個無做工嘅，是毋是？伊有袂俗，伊本來係係。伊有袂俗，特別吼，伊無啥，伊人 Fika 啊，Fika 甲 Hanis 講甲按呢款啊。特別我毋知伊人講好有無物件，特別伊我是 feel 到人有咧只少年少年。所以人人講嘅物件，覺得真嘛真正有底班。啊那哈，像係 Adeline 我講，I feel they very childish 哦。啊，少少少，特別是你我覺得講誒，Adeline 會變成把包呢。 Adeline 等我一最個想法就是。食把包呢。 Adeline，Adeline。本地，佢哋長人嘅呀，無面。無面講話啊！欸，我是個 Adeline 關關的嚇。我知特別最好笑就是講吼，伊教頭毛時啊吼，伊講 my hair so short already。哦，對對對。 I look like a boy. I have to wear skirt 呀，講。 I cannot wear a lady like a lady. Have to wear pants. 欸，我是個伊本，伊會咧，特別我毋知講樣，伊 because 伊只關，敢若敢了看，敢了是只水，我這是個係一根本的這個啊。伊款啊，是講敢若看 model 呢，I don't think 伊袂做按呢濟啊，袂接按呢簽啦，特別袂接按呢簽啊，有歹勢，sorry 啊，毋是吐啦。會接按呢簽毋是看伊的，看彼個拄伊的人的。哦，拄伊人，咱嘛去叫一個咯，啊，淡仔就是等，淡仔就一下。會我當到靠。佢佢啊，當到頭卡啦個。 sorry 啊，曉麗麗，哈，曉麗麗，啊，曉麗麗，頂個禮拜，免啊，咱個滴歌，咱個滴歌呀。但那我欲看看一樣的誒 top 多少盤，我欲看伊名，我無咪會記伊名啫。So 啊，對，Adeline 是一個，了啷個把 Ken 是個是個，我是個這本來 actually 這伊較有 personality 咯。了我毋知影 vote 伊嘛是按呢款淡薄無咪公平啊。係你頭一間就 vote 出來嘛是就這下。嗯，Alison 哦。 Alison 係哈，Alison 嘛是，哦，佢是毋是到底英國對哪一間？呀，Alison 伊伊是我的 schoolmate 來。哦，是啊。伊大我2歲應該。哦。特別特別啊，樣樣，係咪嘅？阿花講。 Alison 是 Glenna 參的，是毋是？關關的叫。哈哈。我 feel 伊像人妖咯。哦，I think 所講關關的是 J 是哦，Alison 是條出的。有幾人看只上面的，一路一路看差唔多。內邊有內邊喏叫愛上，不過像人妖，看到時頭先，我是毋是阿光 contest 嚟？這是咱會做這邊咧，檳城 pandan 餡餅。我做 host，我做咧，阿 Jo，我做咧 fika，唔是做 fika，係咩咩 jazz 咩啊？伊 host 咩做咩啊？還是 can 啊？set 嚇，設計發啦。Today, this week, pandan satu mesti keluar。無阿 John 你應該伊邊係做你應該做古早你叫你 drag 嘅係你范大哥啊，古早就邊個？Halloween Halloween 嘅時，Halloween 嘅時係咯。正就冇，正近可我這邊8點鐘 make up 啊。都係我夠好料咯。感謝啊，感謝啊。夠話水啊！你是你啊啊，這個啊 drag queen 嘅 competition。啊啊，你 parents 話俾滿嘛，暫時。啊，對對，我媽教我車啊嘛，啥。啊，夠水夠水。我媽坐坐我去迄個迄個啊，迄個迄個大吉裏邊。呀，我我就聽見阿蕉阿蕉，等陣阿蕉講，dua pandan berdiri di depan saya, tetapi saya cuma ada satu gambar。然後你聽到我我發我 send 落去哦，我看到邊個嘅。我俾我俾扮我等我俾扮，我等去 download。扮扮扮扮。咁我隨扮啊扮啊！等我嗱講死，咱肯定就落扮。好笑，就記聽到我笑到欲死去。了了，OK，等我我問人看，了攏攏啊，這個咧，淡仔你有講阿花，你有看，你有家己 favorite 咯？佢兩個無暑假咯。佢兩無暑假，because 啊，你別得閒人看數啊。唔知啊，你有冇夠玩啊？敢若看到，喂，你問下面啊？你你問這個邊個別行？別你國？American Tech 哦。嗯。嗯，我記得叫比較 OK 啦。啊，來來來。 Ladies and gentlemen, welcome to Bangkok, Thailand. If you like aqua, please turn left. If you like guys, please turn right. If you want 查某, please go straight. If you also don't want, please turn back and take aeroplane back to Singapore. Thank you. Thank you. 好了好了好了。誒，你講咩？If you like woman 啊，please close。 If you like 查某 If you like 查某，please close leg 係還是講冚開啊？If you like 阿光，go to the left. If you like 查某，go to the right. 哦，go straight. If you like 阿光，go to the left. 啊，if you like guy, go to the right. If you like 查某，go straight. 你話 if you don't like, if you don't like, take aeroplane and go back Singapore. 拉過來聽佢個接翻嚟。 Ladies and gentlemen, welcome to Bangkok, Thailand. If you like aqua, please turn left. If you like guys, please turn right. If you want 查某, please go straight. If you also don't want, please turn back and take aeroplane back to Singapore. Thank you. If you also，你今日 also don't want 啊？是今日？對對，你好埋啦。 If you also don't want, please come back. Take flight to Singapore. 誒，John，跟住跟住我個朋友講咗 about this 啊，if you don't like all don't like, but if you like animal, you can go to the back of the plane. No, if you like animal, you can jump off from the plane from the emergency door. Thank you. So back to Penang 這就是 William 啊，William Y L 出來。其實哦，就是就是哦，咱咱每一個 file 咧啊，我放到啲我 website，咱家己去 download 啦，我放到啲 website 可能，各位就是每一個 file 咧啊，加加教我講啦，我到我到 website 個放。我開始講這聲，我被 capture 的聲，嗱，反正是本來學件事都會放啊，無久無久就就。Selamat datang。馬來西亞到底哦，OK，講到對咱嘅這個啊啊啊餡餅嗰隻。啊，John John John，before that，actually 這個 file 是我嘅 cousin send 予我，伊當然聽到嘅。哦，你 cousin 到到到新加坡啊？伊到檳城，伊到檳城，但伊愛來新加坡做工啊！伊共伊新加坡嘅蘋蘋果蘋果請伊嘛。哦。If you are 阿花's cousin, thank you very much for sending me the file. 伊聽到我就記。好蘋果。好啊好啊好啊！你 OK，你啊，我們面對對人係你後邊呢，後邊呢，你你你亂有猜，亂猜講阿格懷疑就是阿邊一個 popular，我唔知過，你想早個人想濟人講，我係諗基本啊。上早我唔知講就就是會會彈咯。特別我講聽我會落第二處，後邊第二處是兩個都對來就個一道啦嚇。啊，錯了，兩兩個咪物件會講關係的處啊。特別我是講咩？我講聽，我感覺到真正這人是 because of 彼個啊咩咩？because of 彼個彼個啊叫咩啊？你 pop i American Idol Pop Idol 都這樣。了，嗰啲人啊，要做只，其實要做個成隻衰，你看成個你 Simon Cowell 呢，你知？那很啊很啊。 American Idol 啊，你講呢？嚇，American Next Top Model 個對。做啊真假，人人真咁嚟說，佢啦對人。特別好，我共你講啊，毋知 US 個是佗落來，伊人閣有一個 reality show 誠痟的，你知哦？我昨昏佮大 TV 看著爾，Heroes。哎喲，Heroes 啊，夠我知啊！夠痟，痟到無人有啊！佢話無聊啊嘛，有講啊。你快來 show 佢嚟做出來，就咩來 Heroes？ Heroes 啊！伊講他們愛做 Heroes 啊，然後伊人去 reality 啊，穿伊衫個了都知哦。哦，笑。做咩？個個無厘頭了就說。老細講咩？做咩？講是毋是彼個發 TV 的嗬？明白啊？我毋知哦，我昨昏一哈哈哈，哈咪啊發 TV 啦，發 TV 啦，啦嚇，啊發 TV，嗯，昨昏 episode 是咩 self sacrifice 嘛？Stupid。樣將好笑的。我 actually 我其實我是無看，我無看咧啊啊，這個無看這個那 reality show 的，我是實在看到 Malaysian Dream Girl 是，這 Malaysian Dream Girl 是根本是專門是對彼個 Fuck TV，我咧伊是對彼個這個這邊 I mean European country 興的啦，毋是干焦 US 啊，because 這 US 本對英國的 show 就這。那是，那 so 我們是實在看小的啦，因為馬來西亞是不是我比較看，而且佢我是話晒到樣 OK 本來覺得 modeling wise 有這就有 potential 本啊，especially 彼個啊 J 啊一個 personality 咯。我 suka 一間本，我 suka 一間可能差不多就garang 嘅。哦，Nadia。嚇，Nadia 我 suka 伊本。看款啊，那咪講嚇，就是幫使講未，老細。是唔是是啊？我看我去咧網頁看時喎，你有寫著你聽寫講啊，gay boy 係咪咪咪咪，了了無聽讀咗，了嘛開出來看，我看個這我想是這個是笨蛋。不不，OK OK。哦，對對對，我們是笨蛋嚟個了，because 種 gay every gay boy's dreams 嘛，我就才聽種。哦，對對對，等我讀難聽，我寫咪我寫 entry 時我是寫講，I just discovered Malaysian Dream Girl from Facebook. I think there's a dream girl in every gay boy. Well, at least in me there is one. And now I'm addicted to the show，叫人看咯。我是講我，because 你這這這這這個人啊，毋是這這，I think。你使講隻日本啊，而且三啦，毋知毋使 stereotype 啊，這這咧，你你知你上只上個細細，你想問阿花就好啊，阿花你細細，你細細是愛 modeling 咩？無啊，逐擺成做翕相影嘅呢，有啊，是這樣。好咧，我嘛想，我記得我應該做 judge 多邊啊。我嘛想，把他來做，按做韓邊哥時就叫我去咯。韓邊哥時，我講阿花，我想講，較吹較出淡薄，來嚇，鏡頭真叫，把打索索，把打索。哦，龜頭哦，龜頭。哦，你邊個後面淡薄？哦，龜頭甲未看到 double chin 嘛？哦，哦，龜頭真係嚇，哦，龜頭。頭個起淡薄。你對你拖出來先，你欲跳可能格林那布呢？哦咧。啊不，你拖出來啊，你起淡薄。你嚇？嗯，係你是未看到 double chin 咯。然後嗰一個你面龐舉手冚者。面龐嗰條數。舉手。然後頭前無我你。你這你舉手冚緊那隻。係咪五連派啥物？五連派，五連派啥物？五連派啥物？五連派。啊，有連派嘛是人啊咧，人寫翕啊咧 sticker 那款一直直拍翕翕翕。哦，接接接掉係啊，按呢啊。無刀，你無無你個刀都無相嘅無相嘅 pose 啊。哦哦哦哦，個刀無相 pose。我特擺，我一小小是翕相，因為面就是成個那個啊，隻腳鬼啊！我放我啊，放我一對。哎呀！你成你成個嘅彎淡薄啫。嚇對，等陣我 camera 去那個做定辛苦嘅。彎淡薄啫。了了，超愛愛愛熱熱熱頭整，看個。哦，個有係咧，最 famous 嘅 baby doll pose。 baby doll pose 係咩咧？啊，你你把酒開甲大蕊，了你看起彼淡薄，了你喙做伊細細粒細細粒按呢款，了你 camera 也共懸淡薄，了你看起彼按呢款翕落來，了翕著你就大大蕊，你喙細細粒。哦，你像是日本仔的 pose 嚟嘛？啊，日本仔。 Stand on the chair 嚟。哇！係諗基本夠好了，你做假手，變兩個見你嗰時。我穿咗寬衫，我做 modeling。啊，算啦啦，我買啊，結夠啊，我做一個，我參一個擺成個剪嘅，我一頭買啊，要對啊，sorry 啊，未寫。你毋知陣時愛走啊？我懷疑，咱懷疑啥物事呢？伊講 family problem，我懷疑伊直到伊反對厝未談著嘛。我是伊下。共 parents 講就講，伊無通共 parents 講就話。我懷疑是，我懷疑是 because 伊的厝人無贊成去。啊。了，伊人 because 伊是啥物？伊讀 pharmacy 咋？無，你你閣看啊！伊人講啊，伊人講啊，遮濟人應該嘛是無贊成的。你看下咧 Fika 的，伊嘛是伊共伊 auntie 講先，伊講啊 next episode 啊，我會穿遮短遮短的褲啦，你共媽咪 explain 者。哦，係啦係啦係啦。哎呀哎呀，這劍虎我咪亂過啦，我無閒嘅，當佢落掉，袂玩 download 嚟 Thailand 嘅 file。我唔是劍虎，劍虎，sorry。劍虎講嚟嚟。你嘛當見放我聽得到咯。係啦，我嗰隻放你聽，你落啊放。我你講係聽啦，你家己你講你 version 係聽。愛什 accent。 Ladies and gentlemen, welcome to Bangkok, Thailand. If you like aqua, please turn left. If you like guys, please turn right. If you want Java, please go straight. If you also don't want, please turn back and take aeroplane back to Singapore. Thank you. If you also don't want, please come back and take aeroplane back to Singapore. 喂，等下講，啊，係咪？你 translate 佢學緊 version 嘛，你做嘅。哦，哦，對啊，對啊，對啊。 OK，你 translate 佢嘛？ Ladies and gentlemen, welcome to Bangkok, Thailand. OK，等一陣。各各位嘉賓，歡迎來檳城，唔是，對，歡迎來檳城福建。但是你欲揣阿邦，但是你欲揣邦人，就轉做轉轉倒手；但是你欲揣查埔，就轉正手；但是你欲揣查某咧，就直直行。但是你加了不買咧，就到對來阮飛機，阮就要對新加坡啦。 Ladies and gentlemen，啊，你對檳城啊？啊對，就你對檳城，無啦，當今來檳城啦。唔係啊，對新加坡。啊對，係咪嘅？講對，應該啊特別你特別阿面無時間，應該就就就去對 Bangkok。唔是幫幫得，我唔知 actually 其實我都唔知幫得是，應該叫阿關，阿關是唔是這個 direct 這個這個 transsexual 是阿關嚇？我 transsexual 是 transsexual，阿阿關是 transvestite。喲，transvestites 加 trans 嗯。transgender 上無像 transvestite 是 transvestite 無無國咯嘛，個有嘛，個個叫。 Not necessarily 有啲是 pre-op 還是 post-op 嘅 transsexual 呢？transvestite that one。 But 特別，咱講，咱是講阿關是彼個啦，是上個人去看咧阿關 show 的啦，係啊，是哦。對。嗯，OK。各位嘉賓，歡迎你人來。檳城福建，若是你欲揣阿官咧就轉倒手，若是你欲揣查埔就轉正手，若是你欲揣查埔你就佇直行，若是甲了本買咧，你就轉來前啊，阮夾飛機個載你轉去新加坡，感謝。哎呦，好笑！我笑死，我早起無甲聽到啦，你叫我早起是。阿 John 格里講，無論博當本人是靠保養保養，毋是我而且無咪知無咪，特別阿邦 is effeminate，小只一人只一人無相的 opinion 的啊。嗯嗯嗯，對，because 無 proper 的字，人講伊人講的字，甲了是成，我 feel 到成，甲了是變做啊。無樣樣毋知啦，無我 feel 到甲了毋是 proper 的 term，甲了是上較錯人的名啦，是叫做罵你可能。我感覺檳城人講阿官是包個了的，就無講你怪無怪。對對對，包個了了的。無，I think 這一人講阿官，毋是參了，是我是 gay 來講，又毋是叫阿官。對對對對，你查某係啊，你 gay 啊，你笨蛋啊，你查某真查某啊，你有怪無怪，佮咱毋是叫阿官啊，對對。是哦是哦是哦，所以一支一支劍掃甲了，掃甲了檳城人阮是衰的。誒，仲有哪檳城人啊？啊，我嘛是，我有時我都係有。我家己啊。啊！你聽咧，show 的人較濟嘛是檳城人咧，你個得罪。你受個了。我是講，我是講，咪聽了個。我是講叫，無啦，毋是講衰，是甲了甲了檳城人阮是啊白白的，嚇，成日人講，無只一人講咪，檳城人是好嘅，甲了檳城人阮是好嘅，是我成講啊，嚇。阿 John, I think 這個 show 伊 topic 應該簽 Malaysia Dream Gay already，Malaysia Dream 等等，佢了講這個物件。不要緊啊，你逐逐禮拜嘛通聽。對咯，歡喜會哦。嗯，歡喜就好。對。欸，我鳥來啊！你看到？啊，我不是 come sit on my lap already。哦，阿仔，出鼻咯嘛。欸，對，無咧，就無咧。阿咪吧，阿咪。毛毛叫到裏邊咯。毛毛叫？我頭都唔是叫，我毛毛叫啊，家陣咩？哦，無啊，無講啊。毋是毛毛叫是毛毛叫是無走去啊，毛毛叫無看的。OK 啊，咱講了啦，不得了啊，你咪。咱講蝦米物件欲講？我講聽攏攏啊，攏若是欲參加講第二出時，我再食一人，若是講你無 feel 到無無看一出 show 啦。欸，其實特別咱講遮濟物件本啦嗬，別項物件咱有參，咱無啥講干焦講的 show 呢，無看啦，每每日無無看會講的嘛，可能人會講的嘛。是啊是啊。像像我我無像講我無看啦，無講真正看，特別我會使講，像講較較無口的物件，無講內面的彼個人啊物嘛。毋是講的。 Maybe 咱會揣著一個啊，Kenny 寫哈，會你會你把接咱落時，好，好，係你記唔啊？人慢慢做慢看。咱慢慢做。因為嗬，你知做咩事嗰一項，我感覺伊袂來，because 無著數嘛，伊無趁半項的，伊來。特別無啊，我無著數就是歡喜大。人叫伊，人叫伊去的物件，佮人伊的物件，佮了有予鐳無予鐳的，阮就著數的。免啦，免啦，死煞，但係你咱等你等你看 reply，無 reply，咱個唱衰。無啦無啦，啊，等於 reply，等於 maybe 愛來看了我講嘅那款，特別若是伊有影愛來，伊聽人講那款，伊會來 defend 家己。無無無，我 actually 我都啊無講伊按怎，我是講伊 show present 伊啦，present 甲真正 not appealing 咯，feel 到伊做成個真正，如果這一人 agree 嘛，這一個你。那 if 你 if 你你看你無讀伊 blog 的嘛吼，你講感覺講，伊啥無必要呢？就是假假。對啊，然後我讀啊，我覺得這 because before 這 show start 時，伊家己都講這物件個了。嗯嗯嗯。是阿 John 啊，阿花，你你 record 到這個 show，我驚你袂記。有啊有啊有啊，我到底這邊個 record，佢到底 Ustream 個 record。哦，你都袂記個慘啊！有靈。嗯。OK，我不多要啊，我把這個講啊嚇。咱都咱若是有有興趣看的人咧，Malaysian Dream Girl dot TV。無，毋是兩個哈，一個爾，Malaysian Dream Girl 啊，satu sahaja 哈，singular 哈，Malaysian Dream Girl dot TV，毋是 Penang Hambin Girl dot TV。了啊，你寫是 gay 嗎？都毋知無啦，你啊，無啦。係你啦，林 Jimmy Lim 就是 gay 啦。要講咪就唔是講講無講，because Kevin 先講講伊伊for straight guy 是有咩咩咩頭頭是講 straight guy think that you're hot 係咪？了這個你 Jimmy 講，the gay guy also know how to appreciate women 係啥物嘛？伊講係啊，你記哦，我冇聽過哦。唔知啊，頭前頭前嘅 preliminary round 嘅時，咱應該叫 Jimmy Lim 來嗬？嚇，叫 Jimmy Lim 來啊！Jimmy Lim 特別唔知係我講緊話。無你嘛請伊去落 online 嘅位哦。 online 就無咩人聽。我有聽。哦，嚇，對對對對。我有聽，我有聽。哦哦，感謝。我這個禮拜，這個禮拜有新嘅 show 啦，必定這個禮拜，幾若禮拜我是 recorded 嘅幾若刀。了啊，了攏較收聽啦哈。了若是講你人欲聽啊，攏是欲參加檳城福建嘅節目錄音嘅時呢吼，你會無久無久你就去檳城福建 .com 看看，幾時錄音咯，抑是你是 join 啲 forum 咯，forum 就是 forum.檳城福建 .com 位，了我有一個discussion box 是甲了是新的 show 嘛，所以若是你欲來時，你家去遐邊看，了放你名，你 Skype 的名，好啦。了啊，若是你閣欲參加歡喜台咧，攏嘛知咧電視機咧 Astro 333電台歡喜台，若是你欲參加樣的 game show 呢，你會使通知歡喜台@gmail.com，你就會使 arrange 你去做 show，那你去搞 show 時就別講，我是檳城福建 .com 的聽眾，共我拍廣告啫。然後伊人聽講，伊人欲 producer 本欲做一個 show 啊，about 我，毋是 about 我啦，欲做一個 show，請我所以用 webcast 做的，爽哦。我死了。了後是啦，別日我對檳城嘅時，若是樣個無紅過啦，樣就欲叫我去，若是講樣紅啊，就莫叫我啦啦，就是講。OK，感謝各位聽眾收聽，我當今我欲去放屎，無，毋是欲去食物件，放屎。食早餐。哎喲，咩下晡餐啊咯？哦，是咩？我未食過啊。哦哦，I'm almost done wrapping up, maybe. It's a video. 誒，你鬧嘅，點解啊？Yeah. 你鬧。我鬧嘅嚟啊。OK 啊。Yeah. OK，咱歡迎別日人啊，轉來聽啊，檳城福建啦哈。若是講你欲留話咧，佮去檳城福建 .com 的留話啦哈。感謝各位聽眾收聽，啊，閣有現代現代的聽眾，尤其是當留緊咧暗暝當2點啊，特別感謝感謝。啊，哎喲，掠我掠我，攏會掠我。啊，掠你。 OK，感謝，拜拜。拜拜。等下，阿尾一刀。 Ladies and gentlemen, welcome to Bangkok, Thailand. If you like aqua, please turn left. If you like guys, please turn right. If you want Java, please go straight. If you also don't want, please turn back and take aeroplane back to Singapore. Thank you. Take aeroplane. Bye bye. Bye bye.